안녕하세요. 연정한 보살입니다. 네. 선생님, 2024년 첫 촬영이네요. 그러게 말이에요. 그렇죠. 그렇네요. 벌써 그렇게 됐네요. 네. 또 한 해가. 한 달이 그냥 훅 가네, 그냥. 아, 세월 좀 붙잡아 매놨으면 좋겠어. 저도 같은 생각입니다. 아니, 너무 빨리 달려가는 것 같아. 하루하루가 네. 소중한 하루하루지만 너무 빨리 가니까 너무 시간이 아까워. 선생님은 사실 이제 그런 말 있잖아요. 이제 나이 들면 들수록 더 빨리 느껴진다고. 시간. 맞아요, 맞아요. 정말 빨리 느껴지실 것 같은데. 저도 이렇게 느끼는데. 어떻게 하다 보면은 그 옛 어르신들이 하시는 말씀이 틀린 말이 없는 것 같아. 그 나이에 따라서 속도 달려간다. 근데 그거를 제가 요즘에 실감하고 있어요. 선생님, 그 새해니까 이렇게 또 새해 또 신년 점사 보러 오시는 분들도 꽤 있으실 것 같은데. 있죠. 그러면 오시면은 뭘 가장 이렇게 막 물어보세요? 가장 뭐 편한 건 가정이 어떤가, 안녕한가? 안녕한가, 어, 부군 되시는 분이나 네. 가족, 뭐 세 식구면 세 식구, 두 식구면 두 식구, 가족이 건강하게 갑진년 한 해에 어떻게 지내겠는가, 그거 중점으로 이제 물어보시는 분들 많고, 이제 영업이나 상업이나 이제 변동을 주려고 생각하시는 분들이 이제 변동을 주고 이동을 하시려고 생각했을 때 과연 이게 맞나 안 맞나. 그래도 신의 신령님의 힘을 빌고 싶어서. 그렇죠. 이제 뭐 그런 것도 많고 뭐 결혼, 이성, 애인 뭐 이런 것도 맞아. 괜찮아요. 그것도 있고 쉽게 말하자면 관제수, 네. 뭐 이렇게 기관의 시비거리라든가 그런 부분에 있어서 우리 인간은 무지라 내일을 모르잖아요. 그러니까 이제 그런 게 궁금해서 오시는 분도 때로는 있고. 그래서 기왕이면 안 좋은 걸로 물어보러 오시는 분들보다 좋은 그냥 가정의 안녕을 물어보러 오는 게 제일 저도 반갑고 좋아요. 왜? 관제수 그런 거는 가슴 아프잖아. 그렇죠. 그리고 뭔가 어저께의 우정이 오늘의 원수가 돼서 뭔가 어떻게 될까 물어보러 오면 그것도 마음 아프고. 그러니까 제일 좋은 거는 건강면, 가족, 하는 일이 어떻겠나, 식구 그런 부분. 다 좋은 일들만 있어야 할 텐데요. 그렇죠? 그렇게 말해요. 그래서 그 뭐 각자 궁금한 것도 많지만 그 저도 이번에 이제 그 개인적으로 지금 이슈이기도 하고 이 두 분이 어떤 궁합을 가지고 있는지가 궁금해서 이번에 그래요. 궁합을 하나 준비해봤어요. 그래요. 네네. 근데 딴 때는 피디님이 오늘은 성씨도 안 주고 그랬는데 지금 이제 성씨 주실 네, 건가요? 성신 드리겠습니다. 제가 예, 생년월일이랑 예, 성별 성씨 예, 알려드리겠습니다. 예, 예. 네, 여자분은 네. 잠깐만요. 예, 그리고 김씨입니다. 여자분. 김씨예요. 네. 그리고 남자분은 네. 용씨입니다. 용씨?
이분들은 네. 제가 이렇게 보니까 그냥 궁합을 보라 그러는데 네. 이 사람들 결혼했어요? 안 한 걸로 보여요. 안 했습니다. 예, 안 한 걸로 보이고 전체적으로 전반적으로 봤을 때 뭐 썩 좋게 들어오지는 않아요. 안 좋네요. 예, 좋게 들어오지도 않고 네. 서로 어떻게 보면 이 여자분도 그냥 지금은 좋은 느낌보다는 그냥 안 좋다. 난 그렇게 나와. 그냥 나오는 대로 얘기를 할게. 네. 뭐 궁합을 보라 그러는데 궁합은 있잖아. 우리가 뭐 결혼을 한다든가 이 사람하고 뭐 어떻겠나 좋겠나 이걸 보러 올 때 궁합을 보잖아요. 근데 나는 썩 좋게 들어오지가 않아요. 영적으로 느낌을 봤을 때. 네. 그리고 왜 안 좋냐라고 물어본다 그러면 서로 각자의 주장이 강해. 네. 각자가 너무 강해. 그러다 보니까 자꾸 이렇게 충돌이 생기는 걸로 보여. 나는. 부딪히는 걸로 보이고 전반적으로 봤을 때 그냥 이 사람들은 뭐 굳이 그냥 왜 이 사람들 얘기를 하는데 자꾸 이렇게 훅훅 달아오르지? 달아오른다는 게 어떤 걸까요? 그냥 왜 열 받으면은 왜 훅 달아오를 때 왜 진땀 나오듯이 왜 훅 달아오른다 그러잖아. 네. 그 느낌이야. 좋은 것 같지는 않네요. 좋은 것 같지는 않아. 네. 몰라 내 입에서 그냥 그렇게 나오고 네. 전반적으로 이렇게 놓고 봤을 때는 결혼을 하겠나 안 하겠나 그게 궁금한 거야? 일단은 이 분들이 만나고 있는데 근데 이제 어떤가 궁금해서요. 뭐 결혼도 물론 궁금할 수도 있는 부분이고 나이가 있으니까 서로. 그리고 이제 남녀로서의 어떤 합이 어떤지 뭐 그런 것도. 남녀로서 합이 아예 안 들지는 않아요. 네. 그런데 중간에 처음에는 좋았으나 중간에 가면 갈수록 자꾸 충돌이 생기고 마찰이 생겨서 네. 좀 찌그덕거리고 삐그덕거린다. 그래서 조금 성향 차이보다는 네. 사주팔자 타고난 것도 있겠지. 네. 그것도 있고 성향 차이도 있는데 서로 각자가 똑같은 얘기지만 강하다 보니까 어느 한쪽이 조금 비우고 네. 내려놓고 서로 맞춰가는 그게 있어야 되는데 네. 초장에는 그랬을지 몰라도 갈수록 그게 안 되니까 서로 그냥 대문대문 하는 쪽으로 가게 되겠다. 그러면은 얼마 안 가서 깨질 수도 있다는 말씀이시네요. 내가 봤을 때는 길게는 안 가는 걸 보여요. 근데 선생님 이분들이 어. 동료였다가 어. 올해 그 사귄다는 그런 입장을 발표한 거거든요. 입장을 밝힌 거야. 네, 그러니까 얼마 안 된 거겠죠. 근데 길게 네. 끝까지 가지가 않을 것 같아. 뭐 결혼은 또 물어보나 마나네요. 그러면. 네. 몰라요. 제 입에선 그래요. 지금은 초니까 뭐 이렇게 잘 보일 수는 있는데 가면 갈수록 좀 찌그덕거리면서 조금 문제가 생기지 않겠나 그렇게 나오고 이 여자분은 쉽게 말하자면 우리네 같이 조금 많이 빌면서 살든가 네. 공들이면서 살 팔자고 안 그러면은 대중들 앞에서 많은 이제 그 지목을 받고 네. 뭔가 연예인이 돼야 되는 사람이야. 이 사람. 네네. 맞아요. 연예인이 돼야 되는 사람이고 네. 남자도 그렇고 그러니까 전반적으로 봤을 때 이 남자는 있잖아. 네. 후반으로 가면 갈수록 재물이 줄어든다고 보여지거든. 내 입에서. 네. 끝에 가서는 조금 살아가는 게 지금은 어떨지 몰라도 지금은 그렇게 보이지는 않아요. 근데 뒤로 후반으로 가면서부터 재물이 줄어든다는 건 뭐야? 내가 살아가는 데 만만히 힘이 드는. 그렇죠.
메말라 간다라는 얘기거든. 아. 인생이. 네네. 그래서 네. 조금 후반으로 갈수록 네. 많은 후레쉬를 지목을 받는 것보다는 네. 조금 침체되겠다. 그래서 그것도 맞아요. 이 사람이 어떤 기점 이후로 어떤 시점 이후로 계속 내려막이지. 네. 그래서 이 사람은 초장에 그런으로 이렇게 가다가 뒤로 가면 갈수록 자꾸 찌그러지는 그런 기운으로 보여. 내가 봤을 때는. 네. 그렇고 이 여자분도 어떻게 보면 어떻게 돼? 물이 위에서 많은 물이 쏟아부으면 네. 흙이 바닥에 깔린 흙이 어떻게 남아나겠어? 아 그렇죠. 안 남아나지. 네네. 그래서 결국은 이 여자분도 뒤로 갈수록 자꾸 잡음이 생기고 시끄러워져서 네. 그 끝으로다가 조금 뒤로 머무르겠다 이렇게 나와. 아. 몰라, 나는 내 입에서 그렇게 나와요. 음. 그리고 전반적으로 이 사람 둘이 놓고 봤을 때 둘 다 그냥 어떤 복이 있겠냐. 둘이 만나면 뭐 결혼을 한다 그러면 잘 살겠냐. 둘이 뒤로 갈수록 퍽퍽하게 삶이기 때문에 네. 조금 힘이 들어지겠다. 그러면은 이 사람들은 동료로 그냥 남는 게 더 나았을 법한 거였네요. 그렇지. 굳이 만나지 않고. 그렇지. 그래서 내 부족한 부분을 누군가 상대가 채워줄 수 있는 팔자를 타고난 사람을 만나면 더 좋겠지. 내 부족한 걸 채워주니까. 네. 카바가 돼서 더불어서 가니까 좋겠지만 둘 다 네. 힘이 들다. 만나면 봤을 때는 화려할지 모르지만 네. 내면에 깔려 있는 네. 그 부분은 나름대로 말 못하는 벙어리 냉가슴 앓는 그런 게 없지 않아 이 많이 생기겠다. 그렇게 나와요. 그렇구나. 근데 이 사람이 누군지. 예. 제가 하나만 응. 더 여쭤볼게요. 근데 그러면요, 응. 제가 사주를 하나 더 드릴게요, 선생님. 예. 이 남자분과 이 여자분이 어떤지만 잠깐만 간단하게만 봐주실래요? 네. 남자분이시고 김씨입니다. 남자분? 네. 예. 예. 네, 김씨. 이분이 여자분과는 반대로 좀 더 어떤지. 이분이 이 사람이라면 네. 이 사람도 이 사람하고는 조금 네. 이 사람보다는 조금 나요? 살아가는 데 있어서 우리가 합이 든다 그러죠. 네. 합이 드는 거는 요 사람이 조금 낫기는 하나 네. 여러모로 복합적으로 이렇게 딱 놓고 봤을 때는 이 사람이 이분의 부족한 부분을 채워줄 수 있는 그게 안 돼. 아, 네네네. 응, 근데 이 사람은 서로 조금 융화가 조금 돼. 아, 그리고 이 사람은 살아가면서
건강면을 조금 많이 챙겨야 된다 그렇게 나와. 네네. 우리가 이렇게 볼 때는 여러 분들 이렇게 볼 때 건강면은 우리가 모르잖아요. 네. 피디님도 모르고 나도 그렇죠. 모르고. 그러니까 근데 이분은 알 거라고. 네. 혹여라도 이제 보면 아 그래도 그분이 그래도 그런 소리 나올 수 있겠지. 근데 이분은 맨당에 헤딩하는 시기야. 지금이. 네네. 네네. 그래서 조금 뭐 살아가는데 조금 건강면을 조금 많이 챙겨야 되고 금전 부분은 그냥 저냥 가는데 전체적으로 봤을 때 이 여자분하고 어떠냐라고 봤을 때는 그래도 조금 융화가 된다. 융화가 된다. 그 1번 남자보다는 왜 그러냐면요, 선생님. 예. 저 두 번째 알려준 남자가 이 여자분의 전 남자친구예요. 그래? 네. 헤어졌는데 그래서 궁금해서 근데 그분이 되게 오래 만났거든요. 그 두 번째 남자분과. 근데 헤어지고 나서 이 방금 처음에 알려줬던 사주의 남자분과 만났는데 근데 그분이 훨씬 더 낫다. 낫지 않았을까라는 그냥 생각에 네, 물어본 거예요. 네, 그렇죠. 근데 제가 봤을 때는 이 여자분의 네. 이 김 씨라는 이 분의 부족한 부분을 이분이 조금 채워줄 수 있는 그 부분을 갖고 있어서 이분이 조금 더 낫다. 두 번째 남자. 예. 네. 이분보다는. 그래서 이분이 왜 헤어졌어? 누구지는 말씀을 드릴게요. 근데 네. 선생님 이분들이 좀 젊은 사람들이라서 선생님 잘 모르실 것 같아요. 예. 여자분은 두 분 다 가수신데 예. 그 현아라는 가수고 누구야? 몰라. 두 번째도 용준영이라는 가수인데 용준영이. 네, 아이돌 가수 출신들이에요. 근데 그러니까 1월에 공식 커플 연예인 공식 커플 뭐 요게 이제 그렇게 이제 뜬 거죠. 근데 첫 번째 알려준 남자의 그가 어떤 사회적 평이 지금 그렇게 좋지가 않아요. 그리고 오랫동안 동료로 지냈던 사람인데 같이 연애를 한다고 하니까 좀 의아스러운데 약간 이런 할머니가 네. 오래 못 간다 그래. 오래 못 간다. 못 간다. 네. 지금은 좋을지 몰라도 네. 뒤로 갈수록 오래 못 가. 오래 못 간다. 그 오래 못 가는 이유는 아까 말씀하신 충돌 서로 성격 차이도 있고 네. 안 맞아. 맞아요. 왜냐면 우리가 처음에는 좋고 뭐 니캉네캉 네. 삐리리 해갖고 좋을지 몰라도 갈수록 이게 장점이 많이 보여야 되는데 단점이 그 사람이 뭐 안 좋은 단점이라는 것보다도 아 나는 이게 좋은데 이 사람이 이게 안 맞네 이런 차이지. 나 이거 먹고 싶은데 너 어때? 나도 좋아. 이게 이제 때로는 싫어도 이게 돼야 되는데 그게 잘 안 된다 이 말이야. 그러면 서로의 누가 잘못했네 이게 아니라 서로의 잘못 서로 안 맞는 거야. 그러니까 서로 그냥 전체적으로 맞지는 않는다. 그러면은 제가 두 번째 알려준 남자와 잘 지냈다면 그분과는 결혼까지 가능했을 수 있는 그런 궁합일까요? 그래도 이 사람보다는 네. 이 사람이 좀 낫지. 그래도 이 사람은 좀 잔잔한 부분이 있어. 잔잔한 부분이 있고 우리가 불이 나면 물로도 끄지만 네. 산불이 났을 때는 물보다는 흙이 가깝잖아. 그치? 네네네. 그래서 그걸 이렇게 잔잔하게 다져줄 수 있는 그 기운을 이 사람이 두 번째 남자가 조금 갖고 있다라고 보면 돼. 그렇구나. 그러면은 좀 좋은 남자를
놓친 걸 수도 있겠네요. 자기한테 맞는 남자. 그치. 그리고 오래 사귀었어요? 네, 오래 사귀었어요. 오래 사귀었으면 그래도 맞는 부분이 있으니까 오래 갔을 거 아니야. 그렇죠. 그치? 네. 근데 기왕이면 무슨 문제가 있어서 헤어졌는지 모르겠으나 그래도 이분한테는 미안한 얘기지만 이분보다는 난 이 사람이 안 좋다는 게 아니야. 네. 둘을 놓고 봤을 때 누가 잘 맞냐라고 물어보니까 네, 그죠, 네. 내가 거기에 대해서 얘기를 해주는 거고. 네. 근데 전체적으로 봤을 때 이 사람은 조금 살아가는 데 있어서 메마르다. 우리가 나무만 있어서도 안 되고 나무가 있으면 흙이 있어야 뿌리를 내리고 네. 뿌리를 내리려면은 물이 있어야 꿋꿋하게 살아남잖아요. 네. 근데 전반적으로 놓고 봤을 때 부족한 부분이 이게 서로 이게 돼야 되는데 네. 그 부분이 다 갖춰지지를 못했기 때문에 이 사람은 조금 퍽퍽하게 가면서 조금 그나마 이제 요분이 조금 갖고 있어. 그래서 나름 이거를 조금 융화가 돼서 살아갈 수 있는 그거에 됐었는데 좋은 어떻게 보면 이 사람보다는 좋은 인연법이지. 알겠습니다. 그래서 그 궁합이 좀 궁금해서 가져왔는데 그러면은 그 첫 번째 알려준 여자분이 만일 선생님 말대로 오래 가지 못하고 만약 헤어지게 된다면 언제쯤 더 또 좋은 사람을 만날 수 있을까요? 아니면 언제 결혼을 할 수 있을까요? 이 사람은 결혼 늦게 해야 돼요. 늦게. 네, 늦게 해야 돼요. 그리고 일찍 하면은 한 번, 두 번, 세 번을 해야 되는 사람이고 그리고 내 남편의 자리가 그렇게 강하게 있지가 않기 때문에 잘 신중하게 생각을 해서 결혼을 해야 되고 이 사람은 앞으로도 하려면은 한 4, 5년 뒤에 하는 게 좋겠다. 그리고 그 안에 하면은 자꾸 찌그덕 잡음이 많겠다. 그래서 조금 늦게 하라고 말을 해드리고 싶어요. 알겠습니다. 네, 감사합니다. 감사합니다.